އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަޢަލައިކުމުއްސަލާމް. ކޯޗެއް ކިޔަވަން، ކޮން ވޯކްޝޮޕެއްގަ ބައިވެރިވެގެން ތިކުދިން ތިއުޅެނީ؟ ކިތައް ދުވަސްވީ؟ އެއްދުވަސް. އިއްޔެގަ ނުކިޔަވަންތަ؟ އިއްޔެ ކިޔެވި. މިއަދު ދެން ދާ؟ ކޮއްކޮ ދެންމެ ގުރުއާން ވޯކްޝޮޕުން ކޮން ފައިދާއެއް ކުރިތަ؟ ލައްބަ، ވަރަށް ގިނަ ފައިދާ. އަކުރުތައް ރަނގަޅަށް، ކުރިއަށް ވުރެ ރަނގަޅަށް ކިޔަން. ހަމްޒާ، ބާ، ތާ، އެ އަކުރުތައް ވެސް ވަރަށް ބޮޑަށް އެނގުނު. އެހެން އަކުރެއް. ކޮން ކުއްޖެއް ގުރުއާން ސޫރަތެއް ކިޔާލަދޭނެ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ވަރަށް ރީތި. ކޮން ނަމެއް ކިޔަނީ؟ ނިހާޔާ. ކޮބާ ދެން ފިރިހެން ކުއްޖެއް ކިޔަވާލަދޭނެ ސޫރަތެއް؟ އިނގޭ ކޮން ސޫރަތެއް؟ قل هو الله أحد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. ވަރަށް ރަނގަޅު އިނގޭ، މާޝާﷲ، ވަރަށް ރަނގަޅު.